హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు? ఈరోజు వీడియోలో మనం ఎల్జీలో లేటెస్ట్ స్టీమ్ వాషింగ్ మెషిన్ గురించి కొన్ని విషయాలు మాట్లాడుకుందాం. ముందుగా మా ఛానల్ కొత్తగా చూస్తున్నవారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన బెల్ ఐకాన్ని ప్రెస్ చేయండి. ఇది మనకి ఏంటంటే ముందు మోడల్స్తో పోలిస్తే ముందు మోడల్లో స్టీమ్ అనేది ఉండేది కాదు. లేటెస్ట్గా ఒక 6 months 7 months బ్యాక్ నుంచి ఒక స్టీమ్ మోడల్ అనేది రిలీజ్ అయింది. ఈ స్టీమ్ మోడల్ ఏంటంటే నార్మల్గా మనకి హాట్ వాటర్తో చేస్తుంది, కోల్డ్ వాటర్తో చేస్తుంది వాషింగ్ అనేది. ఈ మోడల్లో ఏంటంటే స్టీమ్ వాష్ అంటే మనకి ఆవిరితో వాషింగ్ అనేది చేస్తుంది. ఇలా చేయటం వల్ల ఏంటంటే మీకు బట్టల్లో ఉండే బ్యాక్టీరియా కానీ ఫంగస్ కానీ ఉంటాయి కదా, ఇటువంటి డస్ట్ పార్టికల్స్ అన్నీ కూడా 99.9% అంటే మనకి ఈ డస్ట్ పార్టికల్స్ కానీ బ్యాక్టీరియా కానీ లేకుండా మీకు క్లియర్ చేస్తుంది. క్లియర్ చేసి వాషింగ్ సైక్లింగ్ అనేది మొదలవుతుంది ఈ స్టీమ్ ద్వారా చేయటం ద్వారా. అసలు స్టీమ్ అంటే ఏంటంటే ఆవిరి, అంటే నార్మల్గా హాట్ వాటర్తో చేస్తుంది. ఈ స్టీమ్ అనేది ఏంటంటే ఆవిరితో వాష్ చేస్తుంది. మనకి జస్ట్ బట్టలకి ఒక ఆవిరి స్ప్రే అవుతూ ఉంటుంది కదా, అలా స్ప్రే అయ్యి వాషింగ్ అనేది చేస్తుంది. నెక్స్ట్ వచ్చేసి లెస్ వైబ్రేషన్ అంటే ఏంటంటే మీకు పాత మోడల్స్లో ఒక మోటార్ ఉండి మోటార్ ద్వారా డ్రమ్కి బెల్ట్ కనెక్ట్ అయి ఉంటుంది. బెల్ట్ కనెక్ట్ అయ్యి రన్ అవుతూ ఉండేది. ఇలా రన్ అవడం వల్ల ఏంటంటే కొంచెం వైబ్రేషన్ అనేది ఉండేది. కానీ ఇప్పుడు వచ్చే మోడల్లో ఏంటంటే లెస్ వైబ్రేషన్ అంటే డీడీ మోటార్ అన్నమాట, అంటే డైరెక్ట్ డ్రైవ్ మోటార్ అని చెప్పేసి. ఇది మోటార్ అనేది డైరెక్ట్గా డ్రమ్కి అటాచ్ అయి ఉంటుంది. దీని ద్వారా ఏమవుతుందంటే మనకు వైబ్రేషన్ అనేది కూడా చాలా తక్కువగా ఉంటుంది. నెక్స్ట్ స్మార్ట్ డయాగ్నైజ్ అంటే మీకు ఆటోమేటిక్గా ఇప్పుడు సపోజ్ వాషింగ్ మిషన్లో ఏదైనా కంప్లైంట్ ఉందనుకో, ఆ కంప్లైంట్ అనేది మనం ఇప్పుడు ఎర్రర్ అంటే ఏదైనా ప్రాబ్లం ఉంటే సపోజ్ వాటర్ సరిగ్గా రాకపోతాయి అని చూపిస్తుంది. ఇలా ఎర్రర్ కోడ్స్ ఉంటాయి. ఇటువంటి ప్రాబ్లమ్స్ ఏమన్నప్పుడు మనం కాల్ సెంటర్ చేసినప్పుడు స్మార్ట్ డయాగ్నైజ్ అని చెప్పి ఒక యాప్ ద్వారా మనం కనుక ఈ వాషింగ్ మిషన్ దగ్గర అనేది పెడితే ఆ యాప్ కనెక్ట్ చేసుకొని ఆటోమేటిక్గా ఇది డయాగ్నైజ్ చేసుకొని కాల్ సెంటర్కి ఆటోమేటిక్గా కాల్ అనేది వెళ్ళిపోవడం జరుగుతుంది. అంతేకాకుండా ఫాస్ట్ క్లీన్ అంటే నార్మల్ మిషన్స్తో పోలిస్తే ఈ మిషన్ అనేది క్లీనింగ్ అనేది ఫాస్ట్గా ఉంటుంది. ప్లస్ తర్వాత ఏంటంటే క్వాలిటీ పెరుగుతుంది, వాష్ క్వాలిటీ ఇంప్రూవ్మెంట్, ఇంకా లెస్ వైబ్రేషన్, లెస్ నాయిస్, డీడీ మోటార్, డైరెక్ట్ డ్రైవ్ మోటార్, ఇలా చాలా ఫీచర్స్ ఉంటాయి. ఇంకా అంతేకాకుండా ఈ మోడల్ డిజైన్ అనేది కూడా చాలా బాగుంది. ప్లస్ తర్వాత ఇంకొకటి ఏంటంటే వైఫై కనెక్షన్, అంటే మీరు ఇది వైఫై కనెక్షన్ ద్వారా కూడా ఆపరేట్ చేసుకోవాలి. అంటే ఇప్పుడు మన మొబైల్లో వైఫై ఉంటుంది కదా, వైఫై ద్వారా అక్కడ వాషింగ్ మిషన్లో వైఫై బటన్ అనేది ఉంటుంది. ఆ వైఫై బటన్ ఆన్ చేసుకొని మనం వైఫై ద్వారా కూడా వాషింగ్ మిషన్ అనేది ఆపరేట్ చేసుకోవచ్చు. నెక్స్ట్ ఫీచర్ వచ్చేసి మీకు జెట్ స్ప్రే అంటే ఏంటంటే వాష్ సైకిల్ అవుతున్నప్పుడు ఒక స్ప్రే కింద మామూలుగా మనకి ట్యాప్ ద్వారా వాటర్ అనేది వాషింగ్ మిషన్లోకి వస్తుంది. వాషింగ్ మిషన్ నుంచి ఈ బట్టలకి అనేది వస్తుంది. కానీ డైరెక్ట్గా వచ్చే ఫ్లోతో పాటు మధ్యలో జెట్ స్ప్రే అంటే ఒక వాటర్ ప్రెజర్ పంప్ ద్వారా మనం స్ప్రే చేస్తే ఎలా ఉంటుంది, అదేవిధంగా ఇందులో సెకండ్ వాల్వ్ ఏం చేస్తుంది అంటే బట్టలకి స్ప్రే చేస్తుంది. ఇలా స్ప్రే చేయటం వల్ల బట్టల లోపల ఉండే సర్ఫ్ అది ముద్దలు పట్టిన అక్కడక్కడ ఉన్న మురికి కూడా బాగా క్లీన్ అయ్యి వాష్ క్వాలిటీ అనేది చాలా బాగుంటుంది. ఇలా లేటెస్ట్గా స్టీమ్ వాషింగ్ మిషన్ ఇది. దీంట్లో చాలా ఫీచర్స్ ఉంటాయి. దాంట్లో కొన్ని అయితే మనం ప్రజెంట్ తెలుసుకున్నాం. మళ్ళీ నెక్స్ట్ వీడియోస్లో ఇంకా చాలా ఫీచర్స్ ఉన్నాయి, వాటి గురించి తెలుసుకుందాం. ముందుగా మా ఛానల్ కొత్తగా చూస్తున్నవారైతే సబ్స్క్రైబ్ చేయండి. మరిన్ని మంచి వీడియోస్ కోసం పక్కన ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. నెక్స్ట్ వీడియోలో కలుద్దాం. టాటా, బై బై, సీ యూ, టేక్ కేర్.